আলাইকুম everyone and welcome back to my channel. আশা করি আপনারা যে যেখানো আছইন, ভালা আছইন, সুস্থ আছইন। শুরুতে দেশ বিদেশর সকলরে জানাই রামাদান মুবারক। আজকে অইলো গিয়া আপনারার লগে সুন্দর একটা ভিডিও শেয়ার কররাম, যেটার লগে আপনারা অবশ্যই থাকবা, থাকলে দেখতা পারবা লাস্ট পর্যন্ত, বুঝতাও পাররা আপনারা। আজকে আমার বাড়িত অইলো বিয়া। বাপর বাড়ি থাকি আওয়ার পর পরউ ঘরো বিয়া লাগি গেছে আমার বাউরজির, মানে আমার বাসুরর মেয়ের। খুব সুন্দর একটা অনুষ্ঠান। আজকে অইলো বিয়ার আগর দিন। গেট, প্যান্ডেল সব কিছু মোটামুটি আর কি বান্ধা অই গেছে। রমজান মাসো জীবনর ফার্স্ট আমি বিয়া খাইমু আর কি আমার বাড়িত, মানে আমার শ্বশুর বাড়িত। অবশ্যই আপনারা বুঝতা পাররা আমার বাউরর আর কি ফুরির বিয়া, যেটা আপনারা অনেকে বুঝইন না বা চিনতা না, যার কারণে আমি বাউর না কইয়া বাসুর কইরাম, বাসুরর মেয়ের বিয়া। তো অবশ্যই কত সুন্দর করিয়া সাজাইয়া নেওয়া অইছে, বাতি উতি লাগানি অইছে। একটু শ্যুট করি নিলাম আপনারার লগে শেয়ার করবার লাগি। তো রাস্তাত বাতি উতি লাগানি অইছে, রাস্তা থাকি বাড়ি পর্যন্ত সুন্দর করিয়া বাতি, গেট গুলারে খুবই সুন্দর করিয়া সাজাইছইন। আমার পছন্দ লাগছে খুবই সিম্পলর মাঝে গেটটাও, কারণ রমজান মাসো বিয়া, আপনারা তো অবশ্যই বুঝতা পাররা রমজান মাসো আহামরি অত বড় করি অনুষ্ঠান করা অইতো নায়, সিম্পলর মাঝে অনুষ্ঠান অইবো, তারপরেও কিন্তু ছোটো নায়। ইনো আমার বাড়ির রাস্তা, রাস্তা থাকি একটু শ্যুট করি নিলাম। ইখানো একটা মজার বিষয় অইলো, আমার ভাইগনা ফাইজলামি করিয়া তাইন মুখো হাত দিয়া কইছইন, দুই একটা ফাইজলামি কথা কইয়া আর কি নামিয়া আইরা, যেটা আমি শ্যুট করিয়া রাখি দিছি, আমার ক্যামেরাত বন্দি অই গেছইন। তো অবশ্যই ইটা আমার চ্যানেলো আপলোড অই যাইবো। তো অবশ্যই নয়েজ পাইবা আপনারা, কারণ ঘরো মেহমান তো অনেক। তো আমি একটু শ্যুট করি নিছি, আপনারা লাস্ট পর্যন্ত থাকলে বিয়ার আর কি কাপড় চোপড় বা খুব সুন্দর একটা লেহেঙ্গা আপনারার লগে শেয়ার করমু, দেখবা আপনারা। আবারও কিন্তু যে যেখানো আছইন, কিলা আছইন, ভালা আছইন নি, জানাইবা কমেন্ট বক্সো কমেন্ট করি। আর আপনারার কিলা লাগলো লাস্ট পর্যন্ত দেখার পর একটা কমেন্টস করিয়া যাইবা এই ভিডিও আপনারার কিলা লাগলো। তো আজকে অইলো গি ইখানো বিয়ার আগর দিন, ইখানো সুপার ফোম, কিলু, সব কিলু রেডি করা সব কিছু আর কি। ইটা অইলো গি দামান্দর বাড়ি পাঠানি অইবো, মেয়ের লগে তো অবশ্যই দেওয়া লাগে, আপনারা তো জানইন। ইনো জাজিম, রাজাই, বেড সব কিছু, কম্বল, তারপর সুন্দর একটা জায়নামাজ ইনো আপনারার লগে অবশ্যই শেয়ার কররাম। সন্ধ্যার পর ভয়েস দিরাম, যার কারণে ইটা সুপারি খাইয়া খাইয়া আপনারার লগে শেয়ার কররাম অবশ্যই। আর রমজান মাস তো একটু টায়ার্ড, কারণ অইলো কি রমজান মাসো ইফতার পরে আমরা একটু টায়ার্ড থাকি সকলউ। ইনো জায়নামাজটা কইছলাম যে খুব সুন্দর জায়নামাজ, আপনারা দেখরানি ইটা একটা জায়নামাজ অইলো গি আপনারার ভাইয়ায় আনছইন। খুব সুন্দর, ভালা লাগে ইটা, মাশাআল্লাহ। ইখানো অবশ্যই ইটা খুব জরুরি দরকার। আমরা সব মুসলিম হিসাবে নামাজ কালাম তো পড়ি, নামাজ কালাম পড়া লাগে, যার কারণে ইটা ইয়ে অবশ্যই দেওয়া দরকার ফুরির লগে বা মেয়ের লগে। আপনারা অনেকে ফুরিও চিনতা নায়। তো এভরিওয়ান, অনেকে ফুরি চিনতা নায়, যার কারণে আমি মেয়ে কইরাম। মাঝে মাঝে আপনারা অনেকে বুঝানির লাগি আমি কিছু শুদ্ধ ভাষা ইউজ করি মাঝে মাঝে, কারণ আমার সিলেটর বাহিরে কত ভাই বইন আছইন, সকলে ভিডিও দেখইন। ইনো বিয়ার লেহেঙ্গা, সরি, ইটা বিয়ার 2 নম্বর শাড়ি, যেটা ওয়ালিমার দিন পিন্দা অইবো, কইনায় আর কি পিন্দিবা ওয়ালিমার দিন, মানে বউ সাজানির লাগি ওয়ালিমার দিন যে, মানে ওয়ালিমার দিনর লাগি আর কি, আর বউ সাজার লাগি বিয়ার দিনকুর লেহেঙ্গা। ইটা 2 নাম্বার শাড়ি, সাথে আছে উড়না, উড়না খুবই সুন্দর। তারপর অইলো ইটা 3 নাম্বার শাড়ি, ইটার লগেও উড়না, উড়না আছে, আর ইটাও একটা খুব সুন্দর শাড়ি। আমি যতটুকু সম্ভব অতটুকু শ্যুট করছি, সবটুকু শ্যুট করা আমার দ্বারা সম্ভব না। যেহেতু রমজান মাস, আমরা বিজিও আর মেহমান ঘর ভর্তি। তারপরে আমি ইটা দেখানির পর পর আমি আপনারারে লেহেঙ্গা দেখাইমু, যেটা বউ সাজার লাগি দেওয়া অইছে। ইগুলা দামান্দর বাড়ি থাকি কইনারে গিফট করা অইছে। কইনায় বিয়ার দিন সাজবার লাগি, তারপরে যতটুকু কইনার প্রয়োজন সব কিছু দিছইন। আলহামদুলিল্লাহ, সব কিছু সুন্দরও আছিল। ইটা একটা লেহেঙ্গা, খুবই সুন্দর লেহেঙ্গা, খুব ভালা লাগছে লেহেঙ্গাটা, আমরার সকলরও পছন্দ অইছে। তো ইখানো আমি লেহেঙ্গা নিয়া উবাইছি, ভিডিও শ্যুট কররাম, করবার লাগি, আপনারার লগেও শেয়ার করবার লাগি কষ্ট করিয়া আমি ভিডিও শ্যুট কররাম। আর লেহেঙ্গারে উবা করাইয়া রাখি দিছি ইনো, আর খুবই মজা করছি অউ সময় আমি। তারপরে ইখানো দেখউক্কা সাবিনায় কি দুষ্টুমি করের, লেহেঙ্গার পিছনে মানে দাঁড়িয়ে আছে, উবাই আছে, উবাই রইছে। তো এভরিওয়ান, আমি আসলে খুব টায়ার্ড, ইফতারর পর পর তো ভয়েস দিয়ার, এর লাগি আমার খুবই হেরান লাগে। তারপরেও আপনারার লগে শেয়ার করবার লাগি অনেক কিছু আমি শেয়ার শ্যুট করি, কষ্ট করিয়াও। তো ইখানো অইলো গিয়া একটা লেহেঙ্গার ওড়না, ওড়নাটাও ইখানো নিয়া সব কিছু দেখাইলাম। আর পরে অইলো গি ইফতারর লাগি আমরা কিতা আয়োজন করছি আজকে, মানে বিয়ার আগর দিন, চানা, তারপরে ইনো মাটির চুলাত খিচুড়ি, বড় ডেগো, তারপরে ইনো আলু গরুর মাংস। ইফতারর সময় মেহমান অনেক আছইন, একটা আলু গরুর মাংস, বড় একটা ডেগো। ই আলু গরুর মাংসটা কিন্তু খুবই মজা অয়, খুবই ইয়াম্মি। কারণ অইলো আমরা সবে মিলিয়া খাইমু, এক দুই অইলো বড় ডেগো। তো ইগুন মাটির চুলাত রান্না অর অবশ্যই। আর ইনো পিয়াজির লাগি আমি ব্লেন্ড করি নিছি গি বেশ কিছু ডাইল, কারণ ইটা দিয়া ডাইলর বড়া করা অইবো। ইফতারর মেহমানর লাগি আবারও রান্না করা অইছে, মাছ দি ঝুল করা অইছে, তারপরে টমেটো দি টক, যার যেটা ভাল লাগে খাইবা। ইফতারর লাগি রেডি করা অইগেছে খিচুড়ি, প্লেটো সুন্দর করি দেওয়া অইগেছে, তারপর বউলো বিরিয়ানি দেওয়া অইছে। বিরিয়ানিটা গরুর মাংস দিয়া আছিল, তারপরে খুবই মজার বিরিয়ানি আছিল। আমরা সবে আলহামদুলিল্লাহ ইফতার করছি। গ্লাস গ্লাস সব কিছু ঠেং খুং এখনো আনা অইছে না। আমি ছোট একটা ভিডিও শেয়ার করলাম। সকলরে thank you, আসসালামু।